శ్రీ మహాగణాధిపతయే నమః. బిందుత్రికోణవసుకోణదసారయుగ్మమన్వస్త్రనాగదళషోడశపత్రయుక్తం రుద్రత్రయం చ ధరణీ సదనత్రయం చ శ్రీచక్రరాజముదితః పరదేవతాయాః. శ్రీమాత్రే నమః. ఇష్టమైన దేవతమైనటువంటి అమ్మవారికి నమస్కారం చేస్తూ కార్తీక పురాణంలో కార్తీక మాస వైశిష్ట్యానికి చెప్పుకుంటూ 5వ రోజు పెడదాము. ఈరోజు పంచమి. నాగుల చవితి ఉపవాసం ఉన్న వారందరూ కూడా ఈ రోజుని నాగదేవతను పూజించి మరి ఉపవాస దీక్షని విరమించి భోజనం చేస్తారు. చేత నాగులకు చవితి పంచమి కూడా ఇష్టమైనటువంటి రోజులు. చవితి ఉపవాసం, పంచమి మరి స్కంద పంచమి అని అంటారు. దీనికి మరొక సందర్భంలో సుబ్రహ్మణ్య షష్ఠి నాడు చెప్పుకుందాం దాని గురించి. ప్రస్తుతాన్ని ప్రవచనంలోకి వెళ్ళిపోదాం. గత 4 రోజులుగా కార్తీక వైశిష్ట్యం, సోమవార వ్రతం, కార్తీక మాసంలో నదీ స్నానం, కార్తీక మాసంలో దీప ఉజ్వలన, దానము ఇత్యాది 4 రోజులు 4 మహత్యాలను గురించి మనం చెప్పుకోవడం జరిగింది. ఈరోజు పాప కార్యక్రమముల నుండి ఏ విధంగా మనం సన్మార్గంలోకి వస్తాము, పాపం ఏ విధంగా హరించబడుతుంది, పుణ్యం ఏ విధంగా లభిస్తుంది, మోక్ష ప్రాప్తికి మార్గాలు చెప్పబడ్డాయి. దీనికి 5 ఉపయోగాలు చెప్పారు. 1 భగవద్గీత పారాయణం, ఉపనిషత్ పారాయణం అన్నమాట అండి. ఇది చాలా మంచిది. మరి భగవద్గీతలో సమస్త ఉపనిషత్తుల సారాన్ని వ్యాస భగవాన్ వారు అందులో చెప్పడం జరిగింది. అదే కాకుండా కనీసం భగవద్గీతలో 10-11 అధ్యాయములనైనా కనీసం రోజు కార్తీక మాసం 30 రోజులు చదవమని చెప్పబడుతుంది. కార్తీక మాసంలో ఈ 10-11 అధ్యాయాల్లో విభూతి యోగము, విశ్వరూప సందర్శన యోగము అని ఉందండి. విభూతి యోగములో 21వ శ్లోకం నుండి 39వ శ్లోకం వరకు 19 శ్లోకాల్లో భగవంతుడు తాను ఈ విశ్వములో ఏ రూపాలలో ఉన్నాడో చెప్పాడు. అదే కింద త్రిపీలకము నుండి బ్రహ్మాండము వరకు కూడా సమస్తము తానే ఏ రూపముగా ఉన్నాడో చెప్పాడు. అదే విషయాన్ని విశ్వరూప సందర్శనలో అర్జునుడికి చూపించాడు ఆయన. విశ్వరూప సందర్శన యోగం మొత్తం 55 శ్లోకాలైతే 6వ శ్లోకం నుండి 40వ శ్లోకం వరకు 35 శ్లోకాలలో ఆయన తన యొక్క విశ్వరూపాన్ని అర్జునుడికి చూపించడం జరిగింది. అంటే నారాయణుని యొక్క ఏ విధంగా నారాయణుడు ఆవిర్భవించాడు, సమస్తము నారాయణుడే అయి ఉన్నాడో ఇందులో చెప్పడం జరిగింది. ఆ విధంగా ఈ కార్తీక మాసం 30 రోజులు భగవద్గీత పారాయణము చాలా ఉత్తమమైంది, శ్రేష్టమైంది అని చెప్పబడింది. అదేవిధంగా విష్ణువుకు ప్రీతికరమైనటువంటి తులసి దళములతో పూజ కూడా చేయమని చెప్పారు. ఇది ఎక్కడ చేస్తే మంచిది అంటే విష్ణాలయాల్లో చేయొచ్చు. కార్తీక వన సమారాధనలో ఉసిరి చెట్టు కింద తులసి మొక్కతో మరి స్వామివారి యొక్క విగ్రహాన్ని కానీ, బొమ్మను కానీ, పటమును కానీ పెట్టుకొని మరి పూజ చేసినట్లయితే విశేషమైనటువంటి ఫలితం వస్తుందని చెప్పి కార్తీక పురాణం చెబుతోంది. అదేవిధంగా అక్కడ కార్తీక పురాణ పఠనం కూడా చాలా శ్రేష్టమైనది అని చెప్పేసి చెప్పడం జరుగుతోందండి. ఈ విధంగా భగవద్గీత పారాయణము, భగవద్గీతలో 10-11 అధ్యాయాల పారాయణము, తులసి దళ సమర్పణ, కార్తీక పురాణ పఠనము, వనభోజనము అనేటటువంటి అంశాలతోటి ఈ రోజు ప్రవచనం ఉంటుంది. భగవద్గీత గురించి చెప్తున్నాడు. యక్కార్తీకే హరేరగ్రే గీతా పాఠం కరిష్యతి స సర్వ పాప నిర్ముక్తః జీర్ణత్వచమివోరగాః. కార్తీక మాసంలో భగవత్ సన్నిధిలో గీతా పారాయణము చేసిన వారికి పాము కుబుసము విడిచినట్లుగానే మన పాపముల నుండి మనము విడువబడతాము అని చెప్పేసి విశేషంగా చెప్పబడింది.
కార్తీకే తులసీపత్రైః కరవీరైః స్థితాస్థితైః అలంకరోతి సద్భక్త్యా విష్ణుమాద్యం జగద్గురుం స విష్ణోర్మందిరం ప్రాప్య విష్ణునా సహమోదతే. ఎవరైతే కార్తీక మాసంలో తులసి దళములను కానీ తెల్లని నల్లని గన్నేరు పువ్వులను కానీ విష్ణువుకు సమర్పిస్తారో వారు తప్పకుండా వైకుంఠమునకు వెడతారు అని చెప్పేసని చెప్పబడుతుంది. కార్తీకాన్మాస విభూతిం విశ్వరూపం చ కార్తీకే కేశవాగ్రతః. విభూత యోగాన్ని కానీ విశ్వరూప సందర్శన యోగాన్ని కానీ ఎవరు చదువుతారో వారికి కూడా ముక్తి కలుగుతుంది అని చెప్తున్నాడు. పాదం వా శ్లోకమేవ మేకం వా పురాణం కార్తీకే హరే. ఎవరైతే ఈ కార్తీక మాసంలో కార్తీక పురాణం చదువుతారో వింటారో వారి అందరికీ కూడా మోక్ష ప్రాప్తి కలుగుతుంది అని చెప్తున్నాడు. కార్తీకేసితే పక్షే వనభోజనమాచరేత్ సయాతి వైష్ణవం ధామం సర్వ పాపై ప్రముచ్యతి. కార్తీక మాసంలో ఎవరైతే వనభోజనం చేస్తారో విష్ణువు యొక్క శిలారూపాన్ని యొక్క సన్నిధిలో పూజ చేసి దాన్ని ప్రసాదాన్ని భక్షణం చేస్తారో వారికి మోక్షం వస్తుంది అని చెబుతున్నాడు. అదే కాదండి, జపహోమార్చనే కాలే భోజనే పితృతర్పణీ శ్రుత్వా సమాచరే ధీమాన్ కార్తీకే వనభోజనే. కార్తీక మాసంలో వనభోజనం కూడా ఎలా చేయాలో ఏం చెయ్యాలో అని చెప్తున్నాడు. ఉసిరి చెట్టు కింద చేయాలి అని చెప్తున్నాడు. ఉసిరి చెట్టుకి తులసి మొక్కకి విష్ణుమూర్తికి గంధ పుష్పాదులతో పూజించాలి, బ్రాహ్మణులను పూజించాలి, పురాణ పఠనం చేయాలి, ఆ పైన చాతుర్వర్ణముతో భోజనం చెయ్యాలి అని చెప్పేసని ఈ కార్తీక పురాణంలో విశేషంగా చెప్పబడుతోంది. అదే కాదు, ఇంకా చెప్తున్నాడు. పురాణం శ్రవణం భక్త్యా మహాత్మ్యం కార్తీకస్య చ యదా విప్రసుతో ముక్తో రాజం దుర్యో నిసంకటాత్. ఓ జనక మహారాజా, ఈ కార్తీక పురాణాన్ని విని ఒక బ్రాహ్మణ యొక్క కుమారుడు తన యొక్క సమస్త పాపాల నుండి శాపాల నుండి విముక్తి పొంది మరి ఏ విధంగా విష్ణువు యొక్క సన్నిధిని చేరుకున్నాడో నీకు చెప్తున్నానయ్యా వినవయ్యా అని చెప్తున్నాడు అని వశిష్ఠుల వారు జనక మహారాజుకు ఆ బ్రాహ్మణు యొక్క కథను ప్రారంభిస్తున్నాడు. పూర్వము కావేరీ నదీ తీరములు దేవశర్మ అనే బ్రాహ్మణుడు ఉన్నాడు. ఆయన వేదాంగాలు చదువుకున్నాడు, విద్వాంసుడు, పండితుడు, గ్రామములో గౌరవించబడుతున్నాడు. అన్ని సుఖాలు అన్ని భోగాలు ఉన్నాయి. కానీ ఆయనకి ఒక్కటే దుఃఖం. ఉన్న ఒక్క కొడుకు చెప్పిన మాట వినడు. ఆయన ఏది చెయ్యమంటాడు అది చెయ్యడు, ఏది చెయ్యొద్దంటాడు అది చేస్తాడు ఆ కుమారు. తస్య సూనుర్ దురాచారో తమహం స్వసుతం పిత వక్ష్యామి శృణుతే పుత్ర సర్వపాప విముక్తయే. ఆ కుమారుణ్ణి చూశాడు. కార్తీక మాసంలో కార్తీక స్నానం చేయమన్నాడు, విష్ణువును పూజించమన్నాడు. కానీ ఆ కుర్రవాడు చేయనని చెప్పాడు. కోపించినటువంటి తండ్రి ఆ కుమారుణ్ణి మూషికమై అరణ్యములో ఒక వటవృక్షము యొక్క తొర్రలో వాసము ఉండమని శపించాడండి. ఆ శాపాన్ని విన్నటువంటి ఆ బ్రాహ్మణ యువకుడు తండ్రి పాదములపై పడి దుఃఖించి తన కన్నీళ్లతే తండ్రి పాదములను కడిగి ఆయన్ని ప్రార్థిస్తున్నాడు. తండ్రి, నాకు ఇంత కఠినమైనటువంటి శాపము ఎలా ఇచ్చారు, దీని నుండి నేను విముక్తి పొందే మార్గము ఎలాగా అని తండ్రిని మార్గము చెప్పమని ప్రార్థించగా ఆ తండ్రి దయాళుడైనటువంటి వాడే కుమారుడితో ఇలా అన్నాడు. నువ్వు ఎప్పుడైతే కార్తీక పురాణం వింటావో అప్పుడు నీకు ఈ మూషిక రూపము నుండి విముక్తి కలుగుతుంది, ఆ పైన నీకు సత్కర్మలు చేసే యోగ్యత కలుగుతుంది అని చెప్పేసని శపించడం జరిగింది. తక్షణమే ఆ యువకుడు మూషికమై అరణ్యమునకు వెళ్ళి ఆ ఒక వటవర్ష తొర్రలో వాసం ఉంటూ ఉన్నాడు. చాలా కాలం అయినది ఆ అరణ్యంలో జీవిస్తున్నాడు.
తన యొక్క స్థితి ఏమిటో తెలియని స్థితిలో ఉన్నాడు మూషికము. ఇలా ఉన్నటువంటి పరిస్థితులు ఒకనాడు విశ్వామిత్ర మహాముని తన శిష్యులతో కార్తీక స్నానము కోసం దేశాటనకు వివిధ నదులకు బయలుదేరటం జరిగింది. ఒక రోజున సాయం సమయం అవటం వల్ల ఆ అరణ్యములో ఆ వరటవృక్షము యొక్క క్రింద వారు వాసము ఉన్నారు. ఆ రోజు రాత్రి వారు విశ్వామిత్ర మహాముని తన శిష్యులకు కార్తీక పురాణం చెప్పడం జరిగింది. ఆ పురాణమును ఈ మూషికము వినటం జరిగింది. ఈ మూషికము వినటమే కాదండి, అక్కడ ఎవరినో ప్రజలు మునీశ్వరులను చూసినటువంటి ఒక దొంగ వారి ధనాన్ని దోచుకుందామని చెప్పేసరి వచ్చాడు. దూరం నుంచి దోచుకుందాం అనుకున్నాడు, కానీ ధనాన్ని దగ్గరికి వచ్చేసరికి వారు చెప్పే ప్రవచనం వినేసరికి వాడికి కూడా పూర్వ జన్మ స్మృతి కలిగిందండి. తన తప్పును తెలుసుకున్నాడు, పశ్చాత్తాపపడ్డాడు, స్వామి వారి యొక్క పాదములపై పడ్డాడు. అదేవిధంగా ఈ మూషికము కూడా తన యొక్క పూర్వస్థితిని పొంది ఆ మునీశ్వరుని యొక్క పాదములపై పడ్డాడు. ఆ దొంగ, ఆ బ్రాహ్మణ యువకుడు ఇద్దరూ కూడా ఆయన్ని క్షమించమని, రక్షించమని, మోక్ష మార్గాన్ని ప్రసాదించమని చెప్పేసని చెప్పడం జరిగింది. ఆ విధంగా విశ్వామిత్ర మహర్షుడు ఉన్నాడు. ఓ కిరాత, చెబుతున్నాను విను. నీ బుద్ధి మంచిదే, కానీ నీవు కార్తీక ధర్మాన్ని ఆచరించలేదు. కాబట్టి ఇప్పుడు నీవు కార్తీక ధర్మాన్ని ఆచరించి నీవు నీ పాపాన్ని పోగొట్టుకుని కీర్తిని పొందు అని చెప్పేసని చెప్పడం జరిగింది. అదే విధంగా బ్రాహ్మణ యువకుడు కూడా చెప్పడం జరిగింది. అప్పుడు వారు ఆ కార్తీక మాసము ప్రభావం వల్ల స్నానాన్ని వారితో పాటు వెళ్ళి నదీ స్నానములు చేసి, సత్కర్మలు చేసి, పురాణ ప్రవచనములు విని, వైదిక కర్మలను ఆచరించి చివరకు వైకుంఠానికి చేరారు. ఓ జనక మహారాజా, ఈ కార్తీక మాసం యొక్క వ్రతాన్ని ఎవరైతే చేస్తారో, ఎవరైతే ఈ అధ్యాయంలో చెప్పినట్లుగా భగవద్గీత పారాయణము కానీ, తులసీదళ సమర్పణము కానీ, వనభోజనము సమర్పణము కానీ ఎవరైతే చేస్తారో, పురాణ పఠనము కానీ, మంచి దానములు కానీ ఎవరైతే చేస్తారో వారందరికీ కూడా ఆ పరమేశ్వరుని యొక్క, విష్ణువు యొక్క అనుగ్రహంతో తమ పాపాలను పోగొట్టుకుంటారు అని చెప్తూ, ఓ జనక మహారాజా, నీవు కూడా నీ రాజ్యములో మరి చాతుర్వర్ణము కూడా చక్కటి కార్యక్రమములతోటి, సత్కర్మలతోటి, సత్క్రియలతోటి సదా ఎప్పుడూ కూడా మంచిగా ఉండేలాగా నీవు ప్రచారం చెయ్యవయ్యా అని చెప్పేసని వశిష్ఠ మహాముని జనక మహారాజుకు కార్తీక పురాణములో 5వ అధ్యాయాన్ని పూర్తి చేయటం జరిగింది. స్వస్తి. భద్రం కర్ణేభిః శృణుయామ దేవాః, భద్రం పశ్యేమాక్షభిర్యజత్రాః, స్థిరైరంగైః సుష్ఠువాంసస్తనూభిః, వ్యసేమ దేవహితం యదాయుః. స్వస్తి న ఇంద్రో వృద్ధశ్రవాః, స్వస్తి నః పూషా విశ్వవేదాః, స్వస్తి నస్తారిష్టో అరిష్టనేమిః, స్వస్తి నో బృహస్పతిర్దదాతు. ఓం శాంతి శాంతి శాంతి.